అదుగు వింటున్నావా ఆ మంగళ వాయిద్యాలు, నా ఆశల మరణ గీతాలు? మదన్, ఏ క్షణంలో మీ చిత్రం చూశానో ఆ క్షణాన్ని నేను మీ దానైపోయాను. ముఖ పరిచయం లేకపోయినా నిన్ను తప్పించి అన్యులను కన్నెత్తి చూడనని, మీకోసం ఆ జన్మాంతం కన్యగా ఉంటానని ఒట్టు పెట్టుకున్నాను. ఆ భాగ్యం ఈ జన్మలో లేదు. వచ్చే జన్మలోనైనా మీ చరణదాసిగా అవుతాను. అమ్మా రమ్మంటున్నారు, వస్తారా? ఎంతటి అందగత్తె, అప్సరస లాంటి సుందరి, ఈమెను భారీగా పొందని ఈ బ్రతుకెందుకు? ఎలా చేపట్టడం? ఎలా? ఇంతటి కఠోర శాపంతో ఎలా చేపట్టగలను? పరస్త్రీని కాంక్షిస్తే అన్నాడు గురు. తాళి కట్టే పరస్త్రీ ఎలా అవుతుంది? తాళి కడతాను, తాళి కడతాను, ఆ సుందరికే తాళి కడతాను. విరూపాక్ష, ఇక నీ శాపం నన్నేం చెయ్యలేదు. మహారాజా, మహారాజా, ఎవరు? ఎవరక్కడ? మహారాజా, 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 భూతం పారిపోయింది. మీరు నిశ్చింతగా వెళ్ళండి, వెళ్ళండి. పాపం అమాయకు. స్వామి, ఏమిటి భయంకర సంఘటన? విధి విలాసం మహారాజా. ఇందరు ఉండి పాపం ఆ కుర్రవాని ప్రాణాలు కాపాడలేకపోయారు. పెళ్లి పీటల మీద మధుపర్కాలతో మరణించాడు పసివాడు.
స్వామి, తమరెవరు? తమ రాక చూచి ఆ బ్రహ్మరక్షసి పారిపోయినట్టుంది. పారిపోయింది, కానీ తిరిగి వస్తుంది. ఆ పిశాచి కన్ను మీ కుమార్తె మీద పడింది. అన్యుల కంటపడకుండా అమ్మాయిని అంతఃపురంలోనే ఉంచడం క్షేమదాయకం మహారాజా. ఏమిటి గ్రహచారం? ఎక్కడా కని విని ఎరుగని విచిత్రం. బ్రహ్మరక్షసి అమ్మాయి వివాహానికి అవాంతరం కలిగించటం ఏమిటి స్వామి? స్వామి, ఈ ఆపద తప్పే మార్గం లేదా స్వామి? ఏమో, దైవాంశ సంభూతుడెవడైనా వచ్చి తప్పించాలి ఈ ప్రమాదం. మహారాజా, దేశ దేశాలు చాటించండి. బ్రహ్మరక్కసి బారి నుండి తప్పించిన మహావీరునికి మీ కుమార్తెనిచ్చి వివాహం చేస్తానని ప్రకటించండి. ఒక్క కుమార్తెనే కాదు, అట్టి మహావీర కుమారునికి సంతోషంగా నా అర్ధరాజ్యం కూడా ఇస్తాను. మంచిది, అలాగే చెయ్యండి. మహామంత్రి, ప్రకటించండి. అదేమిటమ్మా, పెళ్లిలో అంత ఘోరం జరిగితే మీకు చేయం కుట్టినట్టయినా లేదే, పైగా సంతోషంగా ఉన్నారే? పాపం, అన్యాయంగా వరుడు అకాల మరణం పొందాడన్న బాధ తప్ప ఆనందం కాక ఇంకేమిటే? అది బ్రహ్మరాక్షసి కాదు, నా పాలిట భాగ్యదేవత. సుందరి, నా అంతరాత్మ చెబుతుంది, తప్పకుండా ఏనాటికైనా మదన కామరాజ్యం నన్ను భరిస్తాడు. అదేమిటమ్మా? అది దైవ నిర్ణయంలా ఉంది. చూడు, వేదిక మీదకి వెళ్లే ముందు విషం తాగాను, కానీ ప్రాణం పోలేదు. వేదిక మీదకి వెళ్ళాను, విఘ్నం జరిగింది. ఇది విధి నిర్ణయంలా లేదు. తప్పకుండా నా మనసులోని కోరిక తీరుతుంది. నీలి మేఘమాలవో నీలాల తారవో నీ సోయగాలతో మదిని దోచిపోదువో. నీలి మేఘమాలవో నీలాల తారవో నీ సోయగాలతో మదిని దోచిపోదువో. నీలి మేఘమాలవో. నీ మోములోన జాబిలి దోబూచులాడెనే నీ కురులు తేలిగాలిలో ఉయ్యాలలుగెనే నిదురిల్చు వలపు మేల్కొలిపి దాగిపోదువో. నీలి మేఘమాలవో. నీ కెంపు పెదవి తీయని కమనీయ కావ్యమే నీ వలపు తనివి తీరని మధురాల రావమే నిలచేవదేల నా పిలుపు ఆలకించవో. నీలి మేఘమాలవో. రాదేల జాలివో చెలి ఈ మౌన మేలనే రాగాల తేలిపోదమే జాగేల చాలునే రావో యుగాల ప్రేయసి నన్నాదరించవో. నీలి మేఘమాలవో నీలాల తారవో నీ సోయగాలతో మదిని దోచిపోదువో.